শুন রে ভাই, কয়েকটা ফুড়িন্তর কারণে সমাজটা নষ্ট অই গেছে। আমার এক ফুড়ি, কিলাখান বিয়া দিতাম। যাই ঘটকর গেছে যাই, গিয়া আমি ঘটকর লগে মাতি। বেটা খালি ফুড়ি বিয়া দিলাইছো, অখান খালি তুমি জানলায়। আর ফুড়িগু কুনুবায় যার নি না নি, ইতা কুনু খাই খবর লওয়া লাগে না তোমার। পড়ছি এক বিপদো আর ই ফুড়িগুরে লইয়া। যাই, হবা যাই গিয়া ঘটকরে পাইলে তান ঘটকর লগে মাতি আইমু। তুমি বিপদো পড়ছো, আমি নায়। সকাল তাই ফুড়িগু কানো গেছে, কানো যেন যায়, তাইর লাগাল পাই না। ও রে ভাতিজা। কিতা চাচা, কিতা অইছে? আমার ফুড়িগুরে দেখলায় নি? না বা চাচা, আমি তুমার ফুড়িরে দেখছি না। আচ্ছা রে বাবা, যাও। কানো যেন গেছে, গুলামর ফুড়ি। মাই গো মাই, বেটায় আমায় ফাঁসাই দিছলো। বেতালে যদি কিছু মাতিতাম, তে ফাঁসাইলো এনে। আর ফুড়ির লগে মাতি করি বেটা জানে না তো আবো। Bye bye. এলা আব্বায় তো জানইন না আমি দুই তিনগুর লগে প্রেম করি। আর তাইন আমার বিয়া দিতা করি পুরা মগ্ন অই গেছইন। আমি যদি বিয়া করতে অই রাজরে বিয়া করমু, অইন্য কেউরে বিয়া করতে পারতাম না, দরকার লাগে মরি যাইমু। আর তাইন তো কইলা অউ গাছর অনো আইবা, যাই দেখা করি আই গিয়া। ই কিতা করো অত সময় দি? আমারে কইলো গাছর তলে আইতো, আবো পর্যন্ত আয় না, ফালাইয়া যাইমু গি বেঙ্গো। ইনো তুমি কিতা খেট খেট করো? অউ অখন তুমার জিও সকাল অইছে নি? ভাই, যেটা নাই এটা নাই মাতো দেখি, আমি আমার আব্বারে কিলা পাস করি আমি জানি ইতা। তুই আমার ধুকা দিরে না অইন্য কুনু হাই পাইছত, ক অখান সাফ সাফ ক। আচ্ছা, অইটা কি জাত কথা? তুমি আমার অত বড় কথা কইতে পারলা, তুমি আমার অত বিশ্বাস করো। ইতা মজাক করছি রে। মজাক করছো? ও। আইলে দ্বিতীয়বার ইলা মজাক করিও না, অই নেও। আচ্ছা, আর অইতো না ইলা। আচ্ছা, তে যাই আর গেছে, আব্বায় চিল্লাইবা দেখলে। আচ্ছা, ঠিক আছে। মাই, মাই গো, আইজ তুড়ার লাগি বেটার হাত থাকি বাঁচছি। কিলা জানলো বেটা আমি 14গুর লগে মাতি। আইজ বুধবারে তো টানাই টানাই মাতইন। আর নাইলে তো তাইন আমার লগে যে সুন্দর করি মাতইন। বাঁচছি, যাই হোক, বুঝতে তো তানরে দিতামউ নায়, কিন্তু তানরে আমার করে করে আটাইমু। আর করে করে আটাইয়া আমি যা আমার চাহিদা সারা পূরণ করমু। তাইন আমার তো কুনু চিনছইন না। ইয়া, SMS আইছে, হেইন ফোন করছইন, যাওয়া লাগবো তো। ইগি যেতা অবস্থা করের, আগে তো আমারে ইগি বালা সময় দিত, এখন মনে হয় 10-12গুর লগে মাতে, এক কাম করি, করে করে যাইতাম। আরে আমি মেসেজ করতে করতে তাই দেয় না রিপ্লাই, আজকু আইয়ালে দিমু বালা করি। 7টা থাকি করি মেসেজ, ইয়ে করতে দেয় না। হাই আর সাই নাই, এখন তোরে আমি মেসেজ করতে করতে তুই কিতা লাগি দেস না ইতা রিপ্লাই? যেনো যাই জুতার বাড়ি খাই। কিতার লাগি তুমি আমার লগে তো সেং সেং গাইয়া মাতো? আমি কিছু বুঝলাম কিতা না তো। মাতিলে তুই যেনো যাস খাস জুতার বাড়ি, তোর আরো কুনু হাই আছে নি কুনবায় দিয়া? হাইয়ে মারা লাগবে, আমার মা আরো বেশি মারে। তুমি একদিন যাইও তো বুঝবা এটা। ও। ওই, ইগু কেগু? এই আমার ভাই। তোর ভাই? ইটা আমার ভাই, আপন ভাই। ইটা বদমাশ। শুন রে ভাই, কয়েকটা ফুড়িন্তর কারণে সমাজটা নষ্ট অই গেছে। আর কত ফুয়াইন্তর মন লইয়া খেলইন। আমিও প্রেম করছলাম, কিন্তু আমি তুড়ার লাগি বাঁচি গেছি, কারণ আমিও এমন বড় বাঁশ খাইলাম মানে। তো মা তুই লেগে চল, তোর আমার যাইতাম গিয়া, ইতা ফুড়িন্তর ফান্দো পড়িস না। বেশি লোভ করিলাইছলাম, লোভে পাপ আর পাপে মৃত্যু। আমি আর ইলা ফুয়াইন্তরে ঠগাইতাম না। আর যদি কুনুগুর লগে মাতি, ডাইরেক্ট বিয়া করমু। কিতা কয়, কান্দছ কেনে? যাও, তুমার বাপে বা ঘটক মাতাত গেছইন, আউক্কা, আইলে তুমার বিয়া দিয়া দিলাইবা, এক ব্যবস্থা করবা। তাইন আউক্কা, দেখি কিতা পর্যন্ত অইছে। এরে কিতা অইছে, তুমি পাইছো না নি? মাতিস না, ঘটকর লগে মাতিছলাম। তখন ঘটকে কয়, অতটা টেকা লাগবো। আমার ফুড়ির বুলে খাইছলত বালা নায়। অতটা টেকা লাগলেও তো এখন তুমি এক লাইন করা লাগবো। ফুড়িগু তো আর মশা বান্ধিয়া থইবার সামান নায় তো। তাই আইছে নি বাড়ি? ও, ঘরো আইছে। দেখি ব্যবস্থা করতাম পারলে।